ăn xong thì còn đặt gì nữa cô ta đi đấy bà thì khơi hết cho nên khơi hết rồi bà đi hàng bà bộ rấy bà bộ rấy không may cho cá đồ khơi nha bà đi còn đặt đấy bà phải cho là lấy gì mà to đầm nào tao mốc tiết bà to đầm nào tao mốc tiết để tao nhầm nói như bà bột rây chồng ca đồ thì bà tạm tái thì cho nên khuyên bà này bột rây chồng ca đồ thì bà khơi nhé để cho là nếu mà tiết kiệm cho tới đó stop stop lúc cái hai stop nọt bọt và stop nọt bọt nó cứ lấy một bài tới bài so và lấy cho một bài lái mà tiết kiệm tới đó stop nọt bọt nó ta biết cả đã ở bật mặt tục tài rư chẳng nào mà tiết kiệm dưới đường tăng ngọt liền ba phần lớn chốt ở lỡ trong quang yên ban mà đo chấm nó nít stop nó bọt và chấm nó stop nó bọt này cười mà chấm nó stop nó bọt và nít cười nhé bà chấm nó stop nó bọt lại nhé bà nít cười nhé bà lấy cái đầu phơ bà nít lấy cái tay là phải so phần chốt mà lại nít phía trái mình chưa rót lọc lụt đồ bà đi hai xa nó bọt và đây chưa sực kê tha mua để nhận nít cái lại mà đóng nó cứ tha miên lụt đồ thế à chỉ được có cứ tha bật ngắt tay mà đo tôi chốt mình tha muốn có lọc lụt đồ bà lại lọc lụt đồ lúc ấy bà lấy cứ tha bật nít cứ mình biết ca lụt đồ thế à chỉ có thì gấp sát tay mà đo bà vì muốn cái lái nó cứ phiền chán cứ bà nẹt lụt cái lái lụt cái lóc cái lụt cái lái nằng mà phiền chán cứ cái lái nó u ó đó bà lấy cứ tha gấp sát mềm tèn bà tròn thì nói như cứ lấy tay bay so stop cái stop stop nó bọt bà nó cũng sát nó tận đây sống cắt tận cáo khát tận cáo thì đi nó bình bây giờ tôi cho là lấy dây bẩn to đầm ná bẩn to đầm ná tôi bốc tiết bà lấy trong một phần to là lông tiết ទៀតបាទឲ្យប្រិយមិត្តបានទទួលតាមរកការពុំមួយយ៉ាងណាបាទហើយសូមជួយแชร์បន្តដើម្បីបាទលើកទឹកចិត្តដល់បងប្អូនកម្លាំងសមត្ថកិច្ចបាទនេះអធិការឋាននគរបាលខណ្ឌតង្កោឲ្យបាទនេះឆ្លាតខណ្ឌតង្កោឲ្យបាទនេះជាបងអ៊ុំវិរតឲ្យខ្លួនបាទនេះឃើញទេបាទបាទឥឡូវមកដល់មុខនិងសាលាខណ្ឌតង្កោឲ្យបាទអីពូ บ่าเตือนจนบ่าឥឡូវយើងមកដល់ចំណុចនេះចំណុចបាកន្លែងនេះគឺកន្លែងចាក់បាក់សាំងកន្លែងចាក់បាក់សាំងបាទនេះគឺបងប្អូនច្រឡំខ្ញុំមកសម្រុកមកជីច្រើនបាទនេះបាទមកច្រើនមែនតើបាទកន្លែងចាក់បាក់សាំងដែរមិនទីបើឯងមិនទីពេទ្យបងឯងតង្កោនេះកន្លែងនេះបាទជួយខ្ញុំឃើញបាទគឺបាទជីវរត់ឃើញសម្រុកមកចាក់ច្រើនបាទនេះបាទព្រះជន្មឥឡូវយើងបន្តដំណើរទៅមុខទៀតបាទទៅក្រុមបាទ บ่าประเวทตุจิจุนឥឡូវក្រុមការងារយើងមកដល់មុខផ្សារសេរិនធានីហើយបាទនេះមុខផ្សារធានីហើយបាទនេះបាទមកដល់មុខផ្សារនេះហើយបាទនេះបាទមុខផ្សារសេរិនធានីបាទផ្លូវពីដល់7ក្នុងទឹកដីខណ្ឌដង្កោនេះបាទអូនេះក៏ដាក់អូប្រវេទជួយបាទសូមបងអ៊ំជិះរត់ដែរក៏លក់បន្លែលក់បន្លងគេថាក៏ដាក់បាទគេថាថាពាក់ម៉ាស់ក៏គឺក៏ពាក់ម៉ាស់បានត្រឹមត្រូវ
ไอ้กอดบานเนี่ยซากรมเลียนนั่นก็สวัสดิ์พี่กอดบานทำเตยเลยบ่าบ่าคือการกอดโจรวมบานเชิญบ่าหลายที่พี่ซาเสด็จสันนี้แต่บ่องบ่าไอ้กอดเบนตะพระบ่าจีซายดอกบอมโอมจีรวดได้บ่าคือจุดนึงคือยังส้มชุยเซ่ประตอบ้างบ่าโดยเฉพาะเรื่องประตอดำน้ำตะมุกเทียบบ่าจะได้ยังสังเกตเคยทำบอมโอปิโรในรูนตามาดอยเพลย์บาซองคางเพลย์ที่เราขนมซักมาขนมตกใจคางตะเกาแต่ได้ยังสังเกตเคยทำซ้ำซักไปแน่บ้างเคยทำบอมโอปิโรเคยจะโจร่วมบ้างจ่อบ่าบ่าจิกิอาจตักปรับ่ามันตกได้บ่าข้างมุกนี่บ่าตกบ่าดูบ่าโอ้จนมาจมน้อยตกบ่ากูนี่คือตักปรับ่าตกได้บ่าแล้วตรงกลางนี่ยังมาดอจมน้อยยังหายบ่านี่บ่านี่จนได้คืนมาบ่าจนได้คืนเนี่ยบ่าเราจะมาดักสต็อปแต่ตัวชุดคืนมาแล้วคือกลายนี่ดักสต็อปดักสต็อปแต่พลังต่อไปเลยบาร์เป็นชุดมาชุดดักสต็อปบาคูแล้วยังเติมมาต่อลำน้าแต่ดักสต็อปบาคูแต่มาดองมองวะบาร์ตัวชุดได้ส้มชุยเซ่มาต่อที่บาร์บาร์จมตรองจมดักสต็อปนี่ยังสังเกตเคยทาสเตียชราโจ้ให้บาร์ชุดสต็อปบาคูนี่บาร์ที่สเตียหายบาร์
บาร์เพลย์ติดชุดอ่ะเราตรองจุ่มน้อยนิ่งตรงกลางยี่ยงโพสต์ยูทีวีก็โดยที่โพสต์ยูวีดีบานเพื่อนำหน้าบ่อตอตรองจุ่มน้อยสต็อปนี่ค่ะสต็อปบาคูบาสต็อปบาคูน้องตักได้คันตะเก้าโดยเฉพาะในเคยบาร์ได้ชีกุมลังบาปกรอดบาร์บาสังกัดเชิงไอบาสังกัดเชิงไอได้ชีกุมลังบาอัตการ์ทาร์โกบาบาคันตะเก้าบาลูกงงแต่ที่การจบคือเป็นนัดเราจุ่มน้อยจริงบาร์บ้านจะเคยทาตรองจมน้อยนั่งไปเรียงเสียบันเตชัยมาเรียงเสียบันเตชัยนี่ตัวจนเคยมาเรียงเสียบันเตชัยตัวจนที่คางกำลังบ้านคางกำลังกระนั้นไปชี้กายกับเพียบบ้านคันมาเก้าบ้านลูกบ้านดักโต้ดาวทุบเป็นนัดตรองจมน้อยบ้านสต็อปนี่ใครสต็อปบ้านกู้บ้านตามเราพลายพี่ต่อผมเปิดตัวจนมานี่เคยมาแล้วยังเคยทางไหลนี่ดักปลาบ้านยังตั้งร่างมาพอดมานี่มาบาลังคางบาเทคโนโลยีปงแต่ทุกการสะสัวรวมพัฒนาบาตรมตรบาตัวอ่านยาเอาตัวมุกปีบาบาแล้วเอาตัวรับตัวคราวิงหายบาเอาตัวรับตัวคราวิงหายบาผมมีการจำบ้านบาคือบาโซบองคงจะคงจังแข็งตีให้บานี่บาแล้วเอาตัวรับตัวคราวใช่ไหมบาคือควอดแกะสไตล์ใช่ไหมบาตัวรับตัวคราววิงหายบาบาเป็นจุดนั้นแล้วครองกลางยืนกับปงแต่ถึงแต่เดลิกาในตรองจุ่มตามมาด้อยพลอยปีดอกผมเปิลเมนทาสต็อกนี่สต็อกบาคูบาสต็อกบาคูน้องตักได้คันดังเก่าเรียกทีนี้พนมเปิงคือตรองจุ่มน้อยสต็อกนั้นก็เมียนกาดักปลาบาอย่างตั้งรังไงบาไรตั้งรังไงแต่ยังสังเกตมาดอยเปลี่ยนนี่คือทาตามมาด้อยพลอยกับไรสต็อกนั้นคือจับปีหายเสียบหายจังโจจุดปีใหญ่ไม้ด้วยตัวเช่นมาจุดปีใหญ่ไม้บาคือลานทมทมเฉินนะบาบ่าลานทมทมเฉินนะมาคือเนี่ยบ่าลานทมทมเฉินเหมือนเต้นบ่าเลยเสียบมันเตะท้ายบ่าโซบอมอมจีรอดบ่าดำชาจีซาซาเทียบใบโจรู้บ่าเปะมาก็ด้วยดีเลียงได้หนึ่งอ่ะกอลนั่งแช่แหละบานตรมตรึบ่าให้ด้วยโชกับเลียดไอ้สบัดพีบไอ้สังกุมต้องจับพีบไม้กับลาลางตื่นบ่าไอ้เด็กยังติงลอยยังติงยังไอ้จังคืออาบเมาอย่างบ้านอย่างโกลสัมอาดับบานตรำตรำของดับใบโจรู้มาตุบสกัดเลยจุ่มคือโควิดอัดดับประมวลถึงออกทีบ่าไอ้บอบอมชิรานะบอกก่อนเหมือนมีการจับบ้านยิ่งส่งกลุ่มเจนแข็งเตี้ยบ่าบ่าลอยเตยเลยไอ้ลอยเตยเราสัวปูปูจะมาตั้งใจเราสัวก่อนบาคือการโกดายนี่การมันตั้งตั้งแมนเทนบาคือทำมันมีนกาไอ้ที่คือทำมันคัดมันเอาชโลกัดเตะบาคือทำตั้งนะบาตัวนายชโลกัดบานเตะดูตรามีนิคัดเป็นสกรรมตรำตรึบาดูมวยเนี่ยได้มีนกาจำบักบานายชโลกัดนั่นตรองจุดลอยตกมีบานบาบาสมช่วยเซ่ประต่อไปเป็นสมช่วยเซ่ประต่อเตะดับใบเลือกตัดจัดดอลกำลังสมานกันบาคือจัดได้บากดโชว์แต่หาขัดดาวใจใจแต่มาลองบาดอเมริกาเปียสกตกนอบอกอมชิบรอดบาปูบลิเมนเทนมาเคยจัดได้ใช่ป่ะปูบลิก่อนสมัยใกล้เคยจัดได้ไปหมดมาก่อนโชว์ก็ได้ใจเต็มดองยิ่งโชว์มาเคยตัวอะไรป่ะโชว์ที่โชว์ก็ได้เมนเทนเลยเคยจัดได้มาปัตย์ดับใบกาปีสมัยเพียบดองจุดบอมโอปจิรอดมาก่อนเหมือนกระทะก็ได้หรือหาเพลียงไอ้เต้ป่ะมาประจวบแล้วเราตรองจุดนัดสต็อปนั่นคือตาลานทมเคยมาเฉยนี่เตี้ยมเตะท้ายป่ะแล้วเตี้ยมนั่งเตะท้ายนี่ป่ะเคยมาเสียให้บ้างเสียให้จะปีหอยไม้ได้นะบ้างจะชอบน้องไต่มาลองคืนนี้บ้างบ้างต้องถึงต้องตบบ้างคู่กำลังขณะมาชี้กายกับเพียบบ้างคันของเขาลูกตักตะโกนดังนี้ได้บ้างเอาเลยจะรอช่วยลุ้นกันเลยจะเข้าจะช่วยกัน
บ่าเป็นจุดได้เคยบ่าสเตียให้ล้านบ่าสเตียให้ผ่านจะจังปีใหญ่มาได้สเตียล้านประเภทล้านทมๆแต่มดนี่ประเภทล้านตัดกลุ่มนึงทมๆบ่าบ่าสเตียที่ใช้บ่าบ้าประชาชนในโครงการนี้ยังกำลังแต่เธอกระดิกาตรองจุดนัดสต็อปนี้